मैं उत्तरी भाग के संतों से निवेदन करता हूँ, बैठ जाइए बैठ जाइए। ప్రస్తుతం అయోధ్య వీధులు కళకళలాడిపోతున్నాయి. ప్రధానమంత్రి నరేంద్ర మోదీ అక్కడ ప్రధాన ఘట్టంలో పాల్గొనడానికి చేరుకున్నట్టు చూస్తున్నాం. ప్రత్యక్ష ప్రసారం, సాక్షి ప్రతినిధులు రెండు రోజులుగా అక్కడ ఈ విషయాలన్నీ కూడా, విశేషాలన్నీ కళ్ళకు కట్టినట్టు అందిస్తున్నారు అందరికీ. మరి కాసేపట్లోనే బాలరాముడి ప్రాణప్రతిష్ఠ కార్యక్రమం, మహోత్సవం జరగబోతోంది. అయోధ్య వీధులన్నీ కూడా ప్రస్తుతం కాషాయ రంగు పులుముకున్నాయి. 1000 టన్నుల బంతిపూలతో ఆ నగరం అంతా కూడా, ప్రాంగణం అంతా కూడా అలంకరించిన అద్భుతమైన దృశ్యాలు చూస్తున్నాం. ప్రముఖులు, సాధువులు, భక్తులు, ప్రపంచవ్యాప్తంగా ఎన్నో దేశాల నుంచి ఎంతోమంది భక్తులు తరలివచ్చారు ప్రత్యేకంగా ఇవాళ ఈ మహోత్సవంలో పాల్గొనడానికి. ప్రధానమంత్రి నరేంద్ర మోదీ ఆలయంలోకి ప్రవేశించబోతున్నారు. కాసేపట్లోనే, కొన్ని క్షణాలలోనే స్వామివారికి కానుకలు అర్పించుకుని ఇవాళ కార్యక్రమం ప్రధాన క్రతువు ప్రారంభం కాబోతోంది. ऊपर चढ़ रहे हैं, वो सीधे गर्भगृह में प्रवेश करेंगे। सिंह द्वार से प्रवेश हो गया, नृत्य मंडप में प्रवेश कर गए। रंग मंडप में प्रवेश हो गया, अब वो पूर्ण मंडप में प्रवेश करने वाले हैं। वहीं पर सब ट्रस्टीगण, राष्ट्रीय स्वयंसेवक संघ के सरसंघचालक डॉक्टर मोहन राव भागवत, उत्तर प्रदेश के माननीय मुख्यमंत्री योगी आदित्यनाथ जी, उत्तर प्रदेश की राज्यपाल महोदया आनंदीबेन पटेल, राम जन्मभूमि तीर्थ क्षेत्र के अध्यक्ष नृत्य गोपाल दास जी महाराज उपस्थित हैं, केशव पाराशरण जी, वासुदेवानंद सरस्वती जी महाराज, युग पुरुष परमानंद जी महाराज, अन्य सभी ट्रस्टीगण वहीं पर उपस्थित है। 12:07 हो गया है, गर्भगृह में प्रवेश हो चुका है। चांदी के छत्र गर्भगृह में गोविंद देवगिरी श्री राम के विश्व गर्भगृह की ओर बढ़ाते हुए, एक एक कदम बढ़ाते हुए, अनेक मंडपों को पार करते हुए, 5 मंडपों को पार करते हुए उस अद्भुत क्षण के साक्षी होने जा रहे हैं जो विश्व में एक इतिहास रचेगा। श्री अयोध्या धाम जो कि वैकुंठ का हृदय कहा जाता है, आज अत्यंत प्रफुल्लित है। आज उल्लास चारों ओर, आज आनंद चारों ओर, क्यों न हो, भगवान श्री राम पधारे हैं। भगवान श्री राम प्राण प्रतिष्ठित होने जा रहे हैं, चेतना का संचार होने जा रहा है भगवान श्री राम की उस मूर्ति में, जो इस वक्त थोड़ी ही देर बाद आप देखेंगे कि कमल पत्र पर वो विराजमान खड़े भक्तों को दर्शन देंगे नव्य और भव्य रूप में। साथ ही साथ पुराने रामलला विराजमान भी अपने स्वरूप में स्वर्ण सिंहासन पर भक्तों को दर्शन देंगे, वो दिव्य दर्शन जिसके लिए सभी की आंखें तरस रही थी। दिव्य क्षण, युगांतकारी क्षण, प्रधानमंत्री नरेंद्र मोदी पहुंच चुके हैं गर्भगृह में। प्राण प्रतिष्ठा होनी है भगवान श्री राम के बाल मूर्ति के, बाल विग्रह की। इन क्षणों को अगर देखें तो प्रधानमंत्री नरेंद्र मोदी समूची सनातन संस्कृति के बिंब के रूप में, कर्तव्य परायण स्वरूप में, धर्म परायण स्वरूप में, 140 करोड़ देशवासियों के प्रतिनिधि के रूप में, तेज तप और तपश्चर्या के पर्याय के रूप में, भारत भारतीयता के अग्रदूत के रूप में,
और साथ ही साथ सनातन संस्कृति के ध्वजवाहक के रूप में प्रस्तुत हैं गर्भगृह में, सनातन संस्कृति के संवाहक के रूप में, भारत की एकात्मता के, भारत के वैभव के इस अटूट प्रदर्शन के आज दिन को पूरी दुनिया साक्षी हो रही है। और अगर देखें तो निश्चित तौर से जिस तरीके से प्रधानमंत्री जी पहुंचे हैं, कहा जा सकता है कि वह शंकर का तेज लिए आता है, सत्य सनातन शाश्वत का वह वेग लिए आता है, माथे पर अपने त्रिपुंड सजाकर जगत गुरु भारत का संदेश लिए आता है। और वह संदेश है वसुधैव कुटुंबकम का, वह संदेश है सर्वे भवन्तु सुखिनः का, वह संदेश है कृणवंतो विश्वमार्यम का, वह संदेश है वयम राष्ट्रे जागरयाम पुरोहितः का, यानी कि हम राष्ट्र में जागते रहें और राष्ट्र निर्माण में हम संलग्न रहें। आज इतिहास लिखा जा रहा है, सप्तपुरियों में सर्वश्रेष्ठ भगवान श्री राम की जन्मभूमि अयोध्या में दिव्य भव्य नव्य मंदिर में प्राण प्रतिष्ठा के लिए प्रधानमंत्री संकल्प ले रहे हैं। ये संकल्प है उन हुतात्माओं के लिए, ये संकल्प है उन बलिदानियों के लिए, ये संकल्प है उन राम भक्तों के लिए, ये संकल्प है भारत भारतीयों के लिए, ये संकल्प है सनातन संस्कृति के लिए, ये भारत के जगत गुरु स्वरूप का भी संकल्प है। और आज हम साक्षी बन रहे हैं, प्रधानमंत्री साक्षी हो रहे हैं, साक्षी भाव से उपस्थित हैं श्री राम लला के बाल मूर्ति विग्रह के सामने। अजय, जिस तरह से आप ये अद्भुत दृश्य देख रहे हैं, सुनील शास्त्री जी इस वक्त प्राण प्रतिष्ठा के लिए संकल्प कराते हुए और प्रधानमंत्री एक तरह से प्राण प्रतिष्ठा के संकल्प के बाद जो छह गृहस्थ हैं वो इस प्राण प्रतिष्ठा के कार्यक्रम को अपनी ओर से, जिन्होंने लगातार तपस्या की है, भूमि पर शयन किया है, बिना कोई अन्न ग्रहण किए लगातार जब से उन्होंने प्राण प्रतिष्ठा का संकल्प लिया है तब से वो छहों के छहों परिवार तपस्या कर रहे हैं। आप सभी जानते हैं कि इस वक्त प्रधानमंत्री मोदी भी पिछले 11 दिनों से तपस्यारत हैं और उन्होंने दक्षिण भारत के अलग अलग मंदिरों में जाकर के अपने इष्ट भगवान श्री राम, अपने इष्ट भगवान श्री शिव का दर्शन किया है। और शिव की बात है तो आप देख लीजिए कि जो पीछे आचार्य इस वक्त आपको दर्शन दे रहे हैं वो काशी से पधारे हैं, वही काशी जो भगवान राम के सखा हैं, वही काशी जहां पर भगवान शिव भगवान राम के स्वामी के रूप में विराजते हैं, वो जगत गुरु हैं। इसलिए काशी भी मगन है क्योंकि काशी से ही ज्योतिषी गणेश्वर द्राविड़ ने इस पवित्र मुहूर्त को निकाला है, जिन्होंने जो भूमि पूजन का भी जो ज्योतिषाचार्य का महत्व बताते हुए निकाला था। और इस वक्त आप देखिए कि गर्भगृह में बहुत ही विशिष्ट मेहमान प्रधानमंत्री के साथ इस वक्त आरएसएस के प्रमुख मोहन भागवत जी भी पधार चुके हैं इस प्राण प्रतिष्ठा समारोह में। अनंत अनंत कोटि आत्माओं की भावनाओं को अपने हाथों में लिए करबद्ध प्रार्थना भगवान श्री राम से, भगवान श्री शिव की धरती से पधारे आचार्यों की उपस्थिति में बहुत ही दिव्य क्षण। वर्तमान में कहा जाए तो भगवान शिव सबसे अत्यधिक प्रसन्न, क्योंकि स्वामी सखा और मित्र ये तीनों ही संबंध भगवान शिव का भगवान श्री राम से। आधे अद्भुत क्षण आपके समक्ष, प्राण प्रतिष्ठा का समय, अद्भुत क्षण, युगांतकारी क्षण, इतिहास में स्वर्णाक्षरों में दर्ज होने वाला क्षण। उसके बाद कहा जा सकता है अरुण गान पर महाप्रगति का, अब यह मंगल गान उठा है, करवट बदली अंगड़ाई ली सोया हिंदुस्तान उठा है। ये संकल्प के सिद्धि होने का दिन है, ये हमारे पुरखों से किए गए वादों का पूर्ण होने का दिन है, ये विधाता से दिए गए वचन को पूर्ण करने का दिन है, यह उस शपथ के पूरा होने का दिन है जब कहा गया कि जन जन के मन में राम रमे और प्राण प्राण में सीता है, हर हृदय की धड़कन रामायण पग पग पर बनी पुनीता है, यदि राम नहीं है श्वासों में तो प्राणों का घट रीता है, नरनाहर श्री पुरुषोत्तम का हम मंदिर भव्य बनाएंगे, सौगंध राम की खाते हैं हम मंदिर भव्य बनाएंगे। और आज सौगंध के पूरा होने का दिन है, आज विधाता से दी गई शपथ का पूरा होने का दिन है, आज सदियों की आकांक्षा का पूरा होने का दिन है, आज हर्ष का दिन है, आज उत्कर्ष का दिन है, आज अर्चन का दिन है, वंदन का दिन है, अभिनंदन का दिन है, अर्पण का दिन है, तर्पण का दिन है, पुरखों की अभिलाषा के साक्षात होने का दिन है, आज सकल मनोरथ पूरा होने का दिन है। अजय,
जिस तरह से आपने पुरखों की याद दिलाई, तो ये जो पौष मास है अश्विनी, वो बहुत ही पवित्र माना जाता है। सभी पुरखों के लिए हम तर्पण करते हैं इस पवित्र मास में। और आज द्वादशी की तिथि है, द्वादशी की तिथि यानी भगवान कूर्म के अवतार की तिथि। वही भगवान कूर्म जिन्होंने सृष्टि के प्रारंभ में समुद्र मंथन के लिए आधार दिया उस मंदराचल पर्वत को, जहां से मथने के बाद अनेक रत्न पैदा हुए, जो आज भी सृष्टि की, प्रकृति की, इस ब्रह्मांड की सेवा में लगे हुए हैं। माँ लक्ष्मी का प्रादुर्भाव हुआ उन्हीं रत्नों में। सबसे पहले विष निकला, जिसको भगवान शिव ने आज भी धारण किए हुए अपने नीलकंठ स्वरूप के रूप में सभी भक्तों को दर्शन देते हैं। वहीं से अमृत भी निकला, आज वही अमृत निकलेगा भगवान श्री राम के प्रतिष्ठा के बाद। आज कूर्मावतार के इस पवित्र तिथि पर जिस वक्त आज संकल्प ले रहे हैं प्रधानमंत्री नरेंद्र मोदी, संपूर्ण राष्ट्र की तरफ से, संपूर्ण विश्व की तरफ से भगवान श्री राम की प्रतिमूर्ति में प्राण प्रतिष्ठा के स्वरूप के रूप में आज मग्न है हनुमान, जो कि महाराजा धीराज हैं। आज सबसे ज्यादा प्रसन्न है भगवान शिव, जिनकी नगरी से पधारे ये आचार्य मंत्रोच्चार के बीच में संकल्प करा रहे हैं। स्पष्ट तौर पर आप देखेंगे कि ये जो आह्वान किया जा रहा है, जब रघुपति राघव राजा राम, पतित पावन सीताराम, और आज भगवान राघव के रूप में पधारने वाले हैं, वो न रघुपति हैं, वो न राजा राम हैं, न सीतापति हैं, आज सिर्फ और सिर्फ कौशल्या के राघव हैं। और बहुत प्रतीक्षित क्षण, जब प्राण प्रतिष्ठा के बाद भगवान श्री राम खड़े होकर के कृष्ण स्वरूप में, कृष्ण वर्ण के रूप में, आज भगवान श्री राम अपने 5 वर्ष के उस अद्भुत छवि का दर्शन देंगे, और साथ ही साथ पुराने जो विग्रह है उसके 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 समक्ष जो संपूर्ण जो मानवता है उस वक्त नतमस्तक होगी। आप देख रहे हैं गर्भगृह, पवित्र गर्भगृह जिसका निर्माण संपन्न हो चुका है, शिखर का निर्माण संपन्न हो चुका है। और ये अद्भुत क्षण जब प्रधानमंत्री इस वक्त श्री राम लला के सामने पहुंचने ही वाले हैं, और बहुत ही पवित्र दिन आज का और द्वादशी का दिन। कल तो पूरी अयोध्या ने एकादशी की, लेकिन 11 दिनों से अपने व्रत के जरिए एक तपस्वी की भांति प्रधानमंत्री मोदी, ठीक उसी तरह से जैसे भगवान श्री राम ने राज्याभिषेक से पहले भूमि पर शयन किया, भगवान श्री राम ने राज्याभिषेक से पहले जैसे अन्न जल का त्याग किया, महर्षि वशिष्ठ के कहने पर उन्होंने सारी गतिविधियों का, सारी శతాబ్దాల స్వప్నం సాకారమవుతున్నటువంటి క్షణాలివి. అయోధ్యలో బాలరాముని ప్రాణ ప్రతిష్ఠ కార్యక్రమం భక్తి శ్రద్ధలతో, భక్తిభావంతో, వేద పండితుల మంత్రోచ్చారణల మధ్య జరుగుతోంది. ప్రధాని నరేంద్ర మోడీ ఈ కార్యక్రమాన్ని ఎంతో నిష్ఠతో నిర్వహిస్తున్నారు, ఎంతో భక్తి శ్రద్ధలతో నిర్వహిస్తున్నారు, ఎంతో కార్యదీక్షతతో దీన్ని నిర్వహిస్తున్నారు. अरे ठीक है यार, मालूम है।
इस वक्त आप देख रहे हैं ये जो अद्भुत योग बना है, आज मध्यान्ह में लगभग 12:30 बजे अयोध्या में श्री राम जन्मभूमि स्थान पर नवनिर्मित मंदिर में श्री राम भगवान की प्रतिष्ठा होगी। ये मेष लग्न है, वृश्चिक नवांश है और अभिजित क्षण है। मृगशीर्ष नक्षत्र है जो कि भगवान चंद्रमा के साथ जुड़ा हुआ है और आज सोमवार का बहुत ही अद्भुत दिन जिसमें ये परम योग बना है। इंद्र योग, आनंद योग, सर्वार्थ सिद्धि योग, अमृत सिद्धि योग, पूर्व कालामृतानुसार जो बाण पंचक सिद्धि योग नहीं होने से ये संजीवनी योग बन रहा है। आप स्पष्ट तौर पर समझे कि ये जो पंच बाण है, पंच बाण न होने से ये संजीवनी योग और लग्नेश मंगल में होने से नवमेश गुरु की परंपरा दृष्टि होने से राजयोग बन रहा है। इस अद्भुत क्षण में, इस अद्भुत योग में ये जो प्राण प्रतिष्ठा होनी है 12:30 बजे, जिसके लिए 84 सेकंड्स का समय निर्धारित किया गया है। आप समझिए कि मकर में इस वक्त भगवान सूर्य हैं और उनके होते हुए पौषे राज्य विविध स्यात यह बृहस्पति वचन यहाँ चरितार्थ होता है। तो ऐसे में मंगल प्रसंग में सभी को सम्मिलित होने का जो जो अब जो प्रण है भगवान श्री राम को यहाँ पर लाने का जो मुहूर्त है वो अद्भुत है और इससे राम राज्य की प्रतिस्थापना करने में भारत को अवश्य अवश्य मदद मिलेगी और इसी संकल्प के साथ आज इस प्राण प्रतिष्ठा समारोह की शुरुआत हुई है और अब से थोड़ी ही देर में वो दिव्य क्षण आने वाला है जब भगवान श्री राम में प्राण प्रतिष्ठित होंगे। निश्चित तौर से वह क्षण समीप है जिसका इंतजार सदियों से लोगों का था, वो क्षण समीप है जिसका समूचा चराचर यक्ष गंधर्व सुर नर हर कोई आकर उसका साक्षी बन रहा है। समूचे भारत के सभी पंथ संप्रदाय मत मतांतर सभी धर्मों के धर्माचार्य महामंडलेश्वर हर कोई यहाँ मौजूद है और निश्चित तौर से अगर देखें तो इन्हीं क्षणों के लिए कहा गया है कि नमन करें इस मातृभूमि को, नमन करें आकाश को, बलिदानों की पृष्ठभूमि पर निर्मित इस इतिहास को। असंख्य जो बलिदान दिए गए उस पर आज संकल्प की सिद्धि का दिन है। आज इतिहास तो अयोध्या में लिखा ही जा रहा है, आज एक नए सांस्कृतिक युग का सूत्रपात भी अयोध्या से हो रहा है और आह्वान किया जा सकता है संकल्प के बाद पूरे देश से कि अरुणोदय हो चुका वीर, अब कर्म क्षेत्र में जुट जाएं, अपने खून पसीने से नवयुग धरती पर लाएं। नवयुग की कामना धरती पर, नवयुग लाने की कामना हमारी ही संस्कृति करती है जो सत्य है, शाश्वत है, सनातन है, जो वसुधैव कुटुंबकम की बात करती है, जो आनु भद्रा क्रतवो यंतु विश्वता की बात करती है, जो सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयः की बात करती है, जो संपूर्ण चराचर के कल्याण की बात करती है, हमारी ही संस्कृति है, जो समस्त विश्व में बंधुत्व और लोक कल्याण के लिए प्रार्थना करती है, मंत्र देती है। अजय, जिस तरह से हम कह रहे थे ये आप भगवान श्री राम का विग्रह देख रहे हैं जिन्होंने इस प्राचीन स्वरूप में, इसी स्वरूप में लोगों को दर्शन दिए भगवान श्री राम, भगवान भरत लाला श्री लक्ष्मण और श्री शत्रुघ्न के साथ लगातार चारों भाई के बाल रूप में दर्शन देते रहे और आज वो भी स्वर्ण के सिंहासन पर प्रतिष्ठित होंगे और साथ में ही दोनों ही मूर्तियों के जो दर्शन होंगे वो दर्शन को प्राप्त होंगे, तीर्थयात्रियों को प्राप्त होंगे। बहुत ही आनंद का क्षण जब भगवान श्री राम कृष्ण मूर्ति में, क्योंकि कहते हैं कि कलयुग में भगवान का जो वर्ण है वो कृष्ण है, सतयुग में भगवान का वर्ण पीत था, त्रेता में भगवान का जो वर्ण यानी रक्त है जो लाल रंग का रक्त वर्ण का हुआ और द्वापर में वो नीले रंग के हुए और अब कलयुग में कृष्ण वर्ण के लिए, और इसीलिए जो मूर्ति का निर्माण है वो कृष्ण मूर्ति का निर्माण किया गया है और 51 इंच की जब मूर्ति प्राण प्रतिष्ठित की जाएगी शुभ मुहूर्त में, उसके बाद उसी पुराने के साथ जो रामलला के साथ देख रहे हैं सामने चारों भाइयों के साथ में जो प्राण प्रतिष्ठा का कार्यक्रम चल रहा है वो भी दर्शन देंगे जो कि स्वर्ण सिंहासन पर विराज चुके हैं। आप देखिए कि जो मूर्ति कितनी अद्भुत छवि है, उनके हाथ में धनुष बाण दे रहे हैं और उतनी प्राचीन मित्रों के साथ समक्ष बैठ करके प्रधानमंत्री नरेंद्र मोदी इस वक्त जगत के कल्याण की कामना करने के संकल्पबद्ध हो रहे हैं और भारत को, भारतीयता को, सनातन धर्म को, शांति और सद्भावना के प्रसार के लिए जो सनातन धर्म में जो ये अद्भुत कार्य किया है उसको आगे बढ़ाते हैं प्रधानमंत्री।
ये भावना हमेशा घनीभूत रही। प्रधानमंत्री नरेंद्र मोदी, क्षण देखा जब 9 और 10 नवंबर 1989 को प्रधानमंत्री ने उस समय लिखा अनिकेत एक लेख में साधना पत्रिका में, और उन्होंने कहा कि यह क्षण सांस्कृतिक स्वतंत्रता का जयघोष करता है, हिंदू चेतना प्रकाश स्तंभ का दिन है जब रामशिला पूजन हुआ। साथ ही साथ 1990 के दशक में आडवाणी जी के यात्रा के प्रसार में गुजरात के समन्वय की भूमिका में रहा, तत्कालीन भाजपा महासचिव के रूप में 6 भ्रमण किया। उस भ्रमण के दौरान दौरा भी पड़ा जिसमें केवल जल का भोग करके ही 6 करोड़ से अधिक गाँव में का कुशल संचालन किया, समन्वय किया। सोमनाथ से अयोध्या की यात्रा के साथ नवरात्र के समय जल पीकर 18 घंटे से एक प्रधानमंत्री ने तत्कालीन महासचिव भाजपा के बीजेपी गायक थे अंशदान किया। और अगर एकात्मता यात्रा की बात करें 1992 में 14 जनवरी कार्यकर्ता के रूप में आए थे, यहाँ पर भव्य मंदिर का निर्माण हुआ, उनका पुनरागमन और भाषण आज Thank you.
सागर अब सरयू मैया और राम की पैड़ी की ओर जाएंगे। वहीं पर संपूर्ण भारत और संसार के मीडिया कर्मी अर्थात इलेक्ट्रॉनिक मीडिया, प्रिंट मीडिया, सोशल मीडिया, यूट्यूबर्स सब वहीं पर एकत्रित हैं।
రఘుపతి రాఘవ రాజా రామ పతిత పావన సీతారామ రఘుపతి రాఘవ సీతారామ సీతారామ భజి ప్యారే తూ సీతారామ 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 భజి ప్యారే తూ సీతారామ రఘుపతి రాఘవ సీతారామ సీతారామ భజ ప్యారే తూ సీతారామ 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 భజ ప్యారే తూ సీతారామ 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 భజ ప్యారే తూ సీతారామ రఘుపతి
అదిగో బాలరాముని దివ్య తేజస్సు, అదిగో బాలరాముని మంగళకరమైన దర్శన భాగ్యం, అదిగో శతాబ్దాల కలను సాకారం చేసి అయోధ్యలో కొలువు తీరిన రాముని విగ్రహ దర్శనం. ప్రధాని మోడీ చేతుల మీదుగా కొద్దిసేపటి క్రితమే వేద పండితులు మంత్రోచ్చారణల మధ్య ప్రాణప్రతిష్ఠ చేశారు. సరిగ్గా 12:29 బాలరామునికి ప్రాణప్రతిష్ఠ జరిగింది. శతాబ్దాల స్వప్నం, దాదాపు 500 సంవత్సరాల స్వప్నం నెరవేరింది. రామ జన్మభూమిలో ఒక చారిత్రక ఘట్టం ఆవిష్కృతమైంది. భవ్య మందిరంలో బాలరాముడు కొలువు తీరాడు. కోట్లాది హిందువుల హృదయాలు పులకించిపోయేలా, యావత్ ప్రపంచం అయోధ్య వైపే చూసేలా బాలరాముడి విగ్రహ ప్రాణ ప్రతిష్ఠ అత్యంత భక్తి శ్రద్ధలతో వేద మంత్రోచ్చారణల మధ్య జరిగింది. ఈ బాలరాముని విగ్రహం కింద ప్రతిష్ఠించే యంత్రం మన రాష్ట్రం నుంచి చిదంబర శాస్త్రి గారి చేతుల మీదుగా రావడం, ప్రాణప్రతిష్ఠ జరుగుతున్న సమయంలో యంత్రం అనేది చాలా ప్రధానమైనటువంటి క్రతువుగా దాన్ని చూస్తారు. అటువంటి యంత్రాన్ని మన రాష్ట్రానికి, అందులోనూ ప్రకాశం జిల్లాకు చెందినటువంటి చిదంబర శాస్త్రి గారు గత 14 సంవత్సరాల నుంచి ఈ యంత్రానికి పూజ చేస్తున్నారు. ఒక సంకల్ప బలంతో ఈ పూజను చేస్తున్నారు. ఏ రోజుకైనా సరే ఇటువంటి అవకాశం వస్తుందనేటటువంటి భావనతో పూజ చేశారు. ఆ భావన, ఆ కళ మనందరి స్వప్నం ఇప్పుడు నెరవేరింది. దీన్ని బట్టి మనం అర్థం చేసుకోవాల్సింది, ఒక సంకల్ప బలంతో ఏ కార్యక్రమాన్ని నిర్వహించినా ఆ శ్రీరాముని ఆశీస్సులు మనకు ఉంటాయి. అందుకే ప్రధాని మోడీ ఈ కార్యక్రమాన్ని ఎంత భక్తి శ్రద్ధలతో, ఎంత నిష్ఠతో నిర్వహించారో మనకు తెలుసు. ఆయన ఒక యోగిలా మారిపోయారు. నిరంతరం రాముని ధ్యానంలోనే మునిగిపోయారు. భక్తి భావం మనసులో ఉట్టి పడుతున్న వేళ ఆ శ్రీరామచంద్రమూర్తికి ఆయన హారతి పడుతున్నటువంటి దృశ్యాలను మనం చూస్తున్నాం. ఎంతటి సదవకాశం, ఎంతటి గొప్ప అవకాశం! కోటానుకోట్ల భారతీయులు ఏ మూలన ఉన్నా ఈరోజు అయోధ్య అందరినీ అక్కడికి ఆకర్షిస్తుంది. శ్రీరాముని నామం ప్రతి ఒక్కరి మదిలో. ఎక్కడి త్రేతాయుగం, ఎక్కడి కలియుగం, ఇప్పటికీ రాముని నామస్మరణలోనే మనమందరము మునిగి ఉన్నామంటే ఆయన ఆదర్శ జీవితం అలాంటిది. మరి సముద్ర కమలాప్త కుల కలశాబ్ది చంద్ర కావవయ్య నన్ను కరుణ సముద్ర కమలాప్త కుల కలశాబ్ది చంద్ర ఆ రామచంద్రాయ జనక రాజ మనోహరాయ మామకాభీషదాయ మహిత మంగళం రామచంద్రాయ జనక రాజ మనోహరాయ మామకాభీషదాయ మహిత మంగళం విమల రూపాయ వివిధ వేదాంత వేద్యాయ సుజన చిత్తకామితాయ శుభగ మంగళం రామదాస మృదుల హృదయ తామరస నివాసాయ స్వామి భద్రగిరివరాయ సర్వమంగళం
సీతారామచంద్రాయ జనక రాజ జామనోహరాయ మామకావీశరాయ మహితమంగళం మహితమంగళం మహితమంగళం. రామ సియా రామ జయ జయ రామ సియా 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 రామచంద్రాయ జనక రాజ జామనోహరాయ మామకాభీషదాయ మహితమంగళం రామచంద్రాయ జనక రాజ జామనోహరాయ మామకాభీషదాయ మహితమంగళం విమల రూపాయ వివిధ వేదాంత వేద్యాయ సుజన చిత్తకామితాయ శుభగమంగళం రామదాస మృదుల హృదయ తామరస నివాసాయ స్వామి భద్రగిరివరాయ సర్వమంగళం సీతారామచంద్రాయ జనక రాజ జామనోహరాయ మామకావీశరాయ. అద్భుత క్షణాలు ఆవిష్కృతమైన వేళ ఆ సేతు హిమాచలం రామనామంతో మార్మోగిపోతుంది. రాముడు మళ్లీ అవతరించబోతున్నాడా, శ్రీరామరాజ్యం రాబోతోందా అన్నట్లుగా దేశమంతా జగదభిరాముని కోసం కళ్ళు కాయలు కాసేలా ఎదురు చూసిన క్షణాలు ఈ అద్భుత క్షణాలు కొద్దిసేపటి క్రితమే ఆవిష్కృతమయ్యాయి. అసలు ఏంటి త్రేతాయుగం నాటి రాముడు, కలియుగంలో ఈ 2024వ సంవత్సరం జనవరి 22న ఏంటి ఆయన ప్రత్యేకత? దశాబ్దాల శతాబ్దాల కలను నెరవేర్చేటటువంటి ఈ క్షణాలకి ఈ సమయానికి ఉన్నటువంటి ప్రత్యేకత ఏంటి? జనవరి 22 అంటే ఇవాళ హిందూ క్యాలెండర్, మన క్యాలెండర్ ప్రకారం పుష్యమాసం, శుక్లపక్ష ద్వాదశి. దీన్నే కోర్మ ద్వాదశి అని కూడా అంటారు. విష్ణుమూర్తి దశావతారాల్లో 2వదైన కూర్మావతారాన్ని ధరించిన రోజు ఇది. క్షీరసాగర మదనం సమయంలో కూర్మావతారంలో భూమాతను మోసిన సందర్భమిది. రాముడు కూడా విష్ణువు అవతారమే కాబట్టి ఆ రోజును ఆయనకు శుభదినంగా పరిగణిస్తారు. ఏదైనా మంచి పని చేయటానికి అనువైన రోజుగా దీన్ని భావిస్తారు. అందుకే ఈరోజు మధ్యాహ్నం కేవలం 84 సెకండ్ల పాటు ప్రాణ ప్రతిష్ఠ జరిగింది. 12:29:08 నుంచి 12:30:32 మధ్య బాలరాముని ప్రాణప్రతిష్ఠ జరిగింది. ఆధ్యాత్మిక శోభతో అయోధ్య మొత్తం కూడా నిండిపోయింది. రామనామంతో భారతావని మొత్తం పులకించిపోతోంది. సరయూ నదిలా భక్తి భావం ప్రతి ఒక్కరి మదిలో ఉప్పొంగుతోంది. భక్త కోటికి రామతత్వం మోక్ష మార్గం చూపుతున్నటువంటి అద్భుతమైనటువంటి ఘడియలు ఇవి. దశాబ్దాల శతాబ్దాల మన నిరీక్షణకు తెరపడింది. కోట్లాది భక్త హృదయాలు ఉప్పొంగేలా భవ్యమైన దివ్యమైన మందిరంలోకి రామచంద్ర ప్రభువు వేంచేసినటువంటి అద్భుత ఘడియలు ఇవి. ప్రధాని నరేంద్ర మోడీ హారతి పడుతున్నటువంటి దృశ్యాలు, ఆ రామచంద్ర ప్రభువును దర్శించుకోండి. ఎంతో తేజోమయం కనిపిస్తోంది అక్కడ, ఎంతో తేజస్సు కనిపిస్తోంది అక్కడ. అదిగో బాలరాముని దివ్య తేజస్సు, అదిగో బాలరాముని మంగళకరమైనటువంటి దర్శన భాగ్యం, అదిగో బాలరాముడు తేజోమయంగా కనువిందు చేస్తున్నటువంటి దృశ్యం కోటాను కోట్ల భక్తుల హృదయాలను రంజింపజేస్తూ అయోధ్యలో కొలువు తీరినటువంటి బాలరాముని విగ్రహాన్ని దర్శించండి. Thank you.
पूजन विधि पूर्ण हो गई है। बाई ओर से लोग निकल कर आ रहे हैं, यहाँ कुर्सियों पर बैठेंगे, इधर अंदर कुर्सियों पर बैठेंगे। రామాయణం కొన్ని యుగాల నాటి చరిత్ర, అఖండ భారతదేశమంతటితో అనుబంధం పెనవేసుకున్న చరిత్ర, దేవుడు మనిషిగా అవతరించిన చరిత్ర, మనిషి దేవుడిగా ఎదిగిపోయిన చరిత్ర, నరుడే నారాయణుడైన చరిత్ర. ఇంతకీ ఈ రాముడు ఎవరు? మనందరికీ తెలిసినంతవరకు విష్ణుమూర్తి దశావతారాల్లో 7వ అవతారం శ్రీరాముడు. రాక్షసుడైన రావణుణ్ణి హతమార్చేందుకు ఈ భూమిపై అవతరించిన ఆ శ్రీమన్నారాయణుడు నేరుగా వెళ్ళి రావణుణ్ణి సంహరించి ఉండొచ్చు. అంతకు ముందు వచ్చిన అన్ని అవతారాల్లోనూ ఆయన చేసింది అదే. శ్రీరామచంద్ర చరణం వచసాగృణామి, శ్రీరామచంద్ర చరణం శిరసా నమామి, శ్రీరామచంద్ర చరణం శరణం ప్రపద్యే, మాతారామో మత్పితా రామచంద్ర, స్వామీ రామో మత్సఖా రామచంద్ర, సర్వస్వం మే రామచంద్రో దయాళుర్నాన్యం జానే నైవ జానే న జానే లోకాభిరామం రణరంగధీరం రాజీవనేత్రం రఘువంశనాథం కారుణ్యరూపం కరుణాకరం తం శ్రీరామచంద్రం శరణం ప్రపద్యే. భగవాన్ శ్రీరామ్ కి ప్రాణ ప్రతిష్ఠ హో చుకీ హై, దర్శన్ కీజియే భగవాన్ శ్రీరామ్ కా, जो कि राघव स्वरूप में इस वक्त आपके समक्ष सभी को दर्शन दे रहे हैं. रघुपति राघव राजा राम, पतित पावन सीता राम, राघव रूप में मां कौशल्या के राघव, वही नाम जो मां कौशल्या ने उन्हें दिया, उसी राघव को आप इस वक्त आप 5 वर्ष के बाल रूप में इस वक्त देख रहे हैं. अद्भुत छवि निश्चित तौर से, और इन्हीं को वर्णित किया गया है कि नवकंज लोचन कंज मुख कर कंज पद कंजारूढ़म कंधर्प अगणित अमित छवि नवनील नीरद सुंदरम पटपीट मानहु तड़ित रुचि सुचि नवमी जनक सुतावरम. भक्तवत्सल के सामने भावविह्वल प्रधानमंत्री नरेंद्र मोदी पुष्पांजलि अर्पित कर रहे हैं, श्रद्धांजलि अर्पित कर रहे हैं, जलांजलि अर्पित कर रहे हैं समूचे राष्ट्र की ओर से. और निश्चित तौर से इसी क्षण का इंतजार शताब्दियों से समूचे राष्ट्र को था, समूचे विश्व मानवता को था. जय राम रमा रमणम शमनम भवताप भयाकुल पाहि जनम अवधेश सुरेश रमेश विभो शरणागत मागत पाहि प्रभो. निश्चित तौर से समूचे राष्ट्र की समेकित शक्ति काया, समूचे सनातन संस्कृति का आज अभ्युदय का दिन है. త్రేతాయుగం నాటి రాముడు ఈనాటికి మనకు ఆదర్శప్రాయుడిగా మిగిలాడు. రాముడంటే ఎవరు? సకల గుణాభిరాముడని ఆయన ఎందుకంటారో తెలుసా? ఆయనలో 16 మంచి గుణాలున్నాయి. గుణవంతుడు, వీరుడు, ధర్మాత్ముడు, కృతజ్ఞతాభావం కలిగినవాడు, సత్యం పలికేవాడు, దృఢమైన సంకల్పం కలిగినవాడు, గొప్ప చరిత్ర కలిగినవాడు, అన్ని ప్రాణుల మంచి కోరేవాడు, విద్యావంతుడు, సమర్థుడు, ఎన్నిసార్లు చూసినా ఇంకా చూడాలనిపించేంత అందగాడు, ధైర్యవంతుడు, క్రోధాన్ని జయించినవాడు, తేజస్సు కలిగినవాడు, ఎదుటివారిలో మంచిని చూసేవాడు, అవసరమైనప్పుడు మాత్రమే కోపాన్ని ప్రదర్శించేవాడు. వీటిని షోడశ మహాగుణాలు అంటారు. ఉత్తమ పురుషుడిగా ఉండాలంటే ఈ 16 గుణాలు కలిగి ఉండాలి. మానవ మాత్రులకు ఇది సాధ్యం కాదు. కాబట్టే ఆ రాముడు మహాపురుషుడయ్యాడు. ఒక వ్యక్తిగా, రాజుగా, తనయుడిగా, అన్నగా, భర్తగా, తండ్రిగా, స్నేహితుడిగా, శిష్యుడిగా, ఇలా ఎక్కడా ధర్మము తప్పకుండా మనిషి అనేవాడు జీవించాలి అని చూపించింది ఆ శ్రీరాముడు మాత్రమే. 16 గుణములు పుష్కలంగా కలిగి ఉన్నవాడు శ్రీరాముడు. ధర్మబద్ధ జీవనానికి నిలువెత్తు నిర్వచనం ఆ శ్రీరాముడు. మనిషి ఇలా బ్రతకాలి అని, ఒక ఆదర్శవంతమైన జీవితాన్ని గడిపి మనిషి జన్మకు ఉన్న విశిష్టతను చాటి చెప్పిన పురుషోత్తముడతను ఆయనను.
ఆయనము అంటే నడక అని అర్థం. రామాయణం అంటే రాముని నడక అని అర్థం. ఆ రాముని నడక, రాముడు ఏ మార్గంలో పయనించాడో ఆ మార్గంలో మనమందరము పయనించాల్సినటువంటి అవసరం ఉంది. అడుగు తీసి అడుగు వేస్తే అది ధర్మం, మరో అడుగు వేస్తే అది సత్యం. ఆయన నడక, ఆయన కదలిక అంతా సత్యం ధర్మమే. అందుకే రామో విగ్రహవాన్ ధర్మ అంటారు. అయితే ఏంటి రాముల్లో ఉన్నటువంటి గొప్పతనం? భండన భీముడు ఆర్తజన బాంధవుడు, ఉజ్వల బాణతూణ కోదండ కళా ప్రచండ భుజతాండవ కీర్తికి రామమూర్తికిన్, రెండవ సాటి దైవమిక లేడనుచున్ గడగట్టి భేరిక ఢాండడాండడాండ నినదంబుల జాండము నిండ మత్త వేదండమునెక్కి చాటెదను దాసరథి కరుణాపయోనిధి. కంచర్ల గోపన్న దాసరథి శతకంలో ఇలా అంటారు. భండన భీముడు యుద్ధ సమయంలో చాలా శత్రువులకు చాలా భయంకరంగా అతి భీకరంగా కనిపిస్తాడు శ్రీరాముడు. ఆ అర్తజన బాంధవుడు తనను కోరి వచ్చిన వాళ్ళు, తన శరణు జొచ్చిన వాళ్ళు, ఆశ్రయం అడిగిన వాళ్ళు, వాళ్ళందరి పాలిట ఆయన ఒక ఆశ్రయమిచ్చి వారందరినీ ఆదుకునేటటువంటి బాంధవుడు. ఉజ్వల బాణ తూణ కోదండ కళా ప్రచండ భుజతాండవ కీర్తికి, ఉజ్వలమైనటువంటి బాణములు ఆయన అమ్ముల పొదిలో అలాంటి బాణాలున్నాయి. కోదండ కళా ప్రచండ భుజతాండవ కీర్తికి, కోదండమును చేతిలో ధరించి భుజకీర్తి కలిగినటువంటి వ్యక్తి. అస్త్రాలు శస్త్రాలు, అస్త్రశస్త్రము అని అంటాం. అస్త్రము ఉంటే సరిపోదు, శాస్త్రము కూడా తెలియాల్సినటువంటి అవసరం ఉంటుంది. ఏ బాణాన్ని ఎప్పుడు ఎలా గురిపెట్టి వదలాలి, రామబాణం విశిష్టత గురించి మనందరికీ తెలుసు. ఆ బాణం సరిగ్గా లక్ష్యాన్ని ఛేదించాలంటే, దాన్ని ప్రయోగించినప్పుడు దాని ఫలితం మనం పొందాలంటే, ఆ బాణానికి సంబంధించినటువంటి మంత్రాన్ని మనసులో ఉపదేశం చేసుకుంటూ, ఆ మంత్రాన్ని ఉచ్చారణ చేస్తూ ఆ బాణాన్ని వదిలినప్పుడే అది లక్ష్యాన్ని ఛేదిస్తుంది, దానికి ఫలితం కలుగుతుంది. అస్త్రశస్త్రాలు, అందుకే అస్త్రముంటే సరిపోదు, శాస్త్రము కూడా తెలియాల్సినటువంటి అవసరముంది అంటారు. ఇక్కడ రాముని చెంత ఆ బాణము, అమ్ముల పొది, చేతిలో కోదండమనేటటువంటి ధనస్సు ఆయనకు భుజకీర్తులను తీసుకొచ్చాయి. రెండవ సాటి దైవమికలేడనుచున్, రాముడికి మించినటువంటి రెండవ దేవుడు ఇంకెవరైనా ఉన్నారా? శ్రీరాముడు మనకు తెలుసు, ఆయన కాకుండా మరో భగవంతుడు, మరో దేవుడు, మరో రూపం ఏదైనా ఉందా అంటే లేదు. ఏ రూపమూ లేదు, ఏ భగవంతుడు లేడు, రెండవ సాటి దైవమిక లేనే లేదు. మనం వెంకటేశ్వర స్వామిని ఆ అవతారమే కదా, ఆయన్ని కొలుస్తున్న సందర్భంలో కూడా వెంకటాద్రి సమస్తానం బ్రహ్మాండే నాస్తికించన వెంకటేశ సమోదేవో నభూతో నభవిష్యతి అంటాం. అంటే వెంకటాద్రికి సమానమైనటువంటి ఆలయం ఎక్కడా లేదు, వెంకటేశ్వరునికి సమానమైనటువంటి దైవం కూడా ఇప్పటి వరకు లేడు, భవిష్యత్తులోనూ ఉండబోడు. అదే విషయాన్ని ఇక్కడ కవి చెబుతున్నాడు. రెండవ సాటి దైవమిక లేడనుచున్ గడగట్టి, ఏం చేస్తానంటే నేనిప్పుడు ఈయనకు మించినటువంటి భగవంతుడు ఎక్కడా లేడు అని చెప్పడానికి భేరికా ఢాండడాండడాండ నినదంబుల జాండము నిండ ఒక భేరిని మోగిస్తూ, ఢమా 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 ఢాం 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 అని భేరిని మోగిస్తూ ఈ బ్రహ్మాండము మొత్తం వినిపించేలా మత్త వేదండమునెక్కి చాటెదన్, ఒక మదగజాన్ని మదపుటేనుగుని ఎక్కి ఈయన యొక్క గొప్పతనాన్ని, ఆ శ్రీరాముని మహిమను, ఆ శ్రీరాముని లక్షణాలను నేను చాటి చెబుతాను ఈ బ్రహ్మాండమంతా వినేలా. దాశరథి కరుణాపయోనిధి, దశరథ తనయ కరుణాపయోనిధి. పయోనిధి అంటే సముద్రం. ఆయన దగ్గర ఎంత కరుణ ఉందంటే సముద్రమంతటి కరుణ, పయస్ నీరు, సముద్రమంతటి కరుణ కలిగినటువంటి దాశరథి తనయ, నీ గొప్పతనాన్ని నేను ఒక భేరీ మోగిస్తూ ఈ బ్రహ్మాండం మొత్తం వినిపించేలా చెబుతాను. భండన భీముడు ఆర్తజన బాంధవుడు,
ఉజ్వల బాణ తూణ కోదండ కళా ప్రచండ భుజతాండవ కీర్తికిన్ రామమూర్తికిన్. రెండవ సాటి దైవమిక లీడనుచున్ గడగట్టి భేరికాఢాండడాండడాండ నినదంబుల జాండము నిండ మత్త వేదండము నెక్కి చాటెదను దాశరథి కరుణా పయోనిధి. ఇలా ఆయన గొప్పతనాన్ని చెబుతాను అంటున్నాం. రాముడు 16 గుణాలు. అవును, అన్ని గుణాలు కలిగిన రాముడు కాబట్టే ఈనాటికి ఎక్కడి త్రేతాయుగము ఎక్కడి కలియుగము 2024 జనవరి 22 12:29 నెరవేరిందా కళ, శతాబ్దాల కళ, 500 ఏళ్లనాటి కళ. ఎక్కడైతే రాముడు జన్మించాడో, ఎక్కడైతే రాముడు నడయాడాడో, ఆ ప్రాంతంలో నా రామునికి ఓ గుడి కావాలన్న 500 ఏళ్లనాటి కళ ఈ క్షణాన సాకారమైంది. మనం సరిగ్గా గమనించాలి, గమనించి చూడాలి. ఆ దివ్య తేజస్సును ఒకసారి గమనించండి, శ్రీరాముని యొక్క రూపాన్ని ఒకసారి దర్శించండి. అక్కడ కనిపిస్తోంది బాలరాముడు. బాలరాముని ప్రతిష్టాపన ఎందుకు జరిగింది? బాలరాముడు ఈనాటి బాలలకు యువతకు ఇస్తున్నటువంటి సందేశం ఏంటి? అతి చిన్న వయసులోనే 14 ఏళ్ల వయసులో రాక్షస సంహారానికి విశ్వామిత్రుని కోరిక మేరకు బయలుదేరి వెళ్ళాడు. అతని వయసు ఎంత? 14 సంవత్సరాల నుంచి 15 సంవత్సరాల లోపే. శివధనుస్సును విరిచినప్పుడు కూడా అతను బాలుడే, 16 సంవత్సరాల లోపు వయసున్నవాడే అని రామాయణం మనకు చెబుతుంది. ఆ బాలరాముడు తన గురువులు చెప్పినటువంటి విద్యను, తన గురువులు నేర్పినటువంటి విద్యను, అంటే ఈనాటి బాలబాలికలకు ఒక మంచి గురువు ఉంటే ఏ రకమైనటువంటి ఉత్తమ పురుషుడుగా ఒక బాలుడు ఒక మహోన్నతమైనటువంటి జీవనాన్ని గడపగలుగుతాడో, అందరికీ ఆదర్శప్రాయమైనటువంటి జీవితాన్ని గడపగలుగుతాడో, ఆ జీవితం రావాలంటే ఉత్తమ గురువులు కావాలి. వశిష్ఠుడు, విశ్వామిత్రుడు ఇలాంటి ఉత్తమ గురువుల చెంత ఆయన నేర్చుకున్నటువంటి విద్యలు, వారి నుంచి అలవర్చుకున్నటువంటి విధానాలు, ఇవన్నీ కూడా రాముణ్ణి ఉత్తముడిగా తీర్చిదిద్దింది. ఈనాటికీ మనం రాముడు మంచి బాలుడు, రాముడు మంచి బాలుడు, ఎవరైనా ఒక మంచి పని చేస్తే, మంచి పిల్లవాడుంటే, మంచి విద్యార్థి ఉంటే వాణ్ణి చూసి రాముడు మంచి బాలుడు అని ఈనాటికీ చెబుతున్నాం. అంటే అక్కడ కొలువు తీరినటువంటి బాలరాముడు ఎన్నో విశిష్టమైన లక్షణాలు పుణికి పుచ్చుకున్నటువంటి బాలుడు. చిన్నతనము నుంచే ఆదర్శప్రాయమైనటువంటి జీవితాన్ని గడపడానికి కావలసినటువంటి లక్షణాలన్నీ పుష్కలంగా కలిగినటువంటి బాలరాముని దివ్యమైనటువంటి దర్శన భాగ్యం ఈ క్షణం కోసం కోటాను కోట్ల భక్తి హృదయాలు, భక్తుల హృదయాలు ఎదురు చూశాయి. ఆ నిరీక్షణ ఫలించింది. చూడండి, కనులారా వీక్షించండి బాలరాముని దివ్య దర్శనం మనమిప్పుడు చూస్తున్నాం. కనులారా వీక్షించి తరించండి. అదిగో బాలరాముని దివ్యమైనటువంటి తేజస్సును గమనించండి. బాలరాముని రూపాన్ని దర్శించండి. బాలరాముడు ఎంతో తేజోమయంగా వెలిగిపోతూ దర్శనం కలిగిస్తున్నారు. బాలరాముని దివ్య తేజస్సు, అదిగో బాలరాముని మంగళకరమైనటువంటి దర్శన భాగ్యం, అదిగో శతాబ్దాల కల సాకారం చేసినటువంటి అయోధ్యలో కొలువైన రాముని విగ్రహం. ఎన్నాళ్లది కోరిక, ఎన్నాళ్లది నిరీక్షణ, ఎంతకాలంగా మనం దానికోసం కనులు కాయలు కాచేలా ఎదురు చూస్తూ వచ్చాము. ఎస్, ఈరోజు ఆ క్షణం రానే వచ్చింది. ఆ బాలరాముని దివ్య దర్శనం మనకు సాకారమైంది. కోటాను కోట్ల భక్తుల హృదయాలు ఉప్పొంగేలా అద్భుతమైనటువంటి దృశ్యం ఆవిష్కృతమైంది. ఒక అపూర్వ ఘట్టం ఆవిష్కృతమైంది. ప్రధాని, ఈ దేశ ప్రధాని ఎంతో నిష్ఠతో, ఎంతో భక్తి శ్రద్ధలతో ఈ కార్యక్రమంలో పాల్గొనడం మనందరికీ ఆదర్శప్రాయమే. పట్టాభిషేకం జరుగుతున్నప్పుడు రాముని శిరస్సుపై కిరీటాన్ని ఉంచితే, ఇప్పుడే కాదు ఆనాటి నుంచి ఈనాటి వరకు మీరు ఏ దేవాలయానికైనా వెళ్ళండి, రాముని శిరస్సుపై కిరీటాన్ని ఉంచితే మన శిరస్సుపై కిరీటాన్ని పెట్టినంత అనుభూతి కలుగుతుంది. అది రామునిలో ఉన్నటువంటి గొప్పతనం. మనం సరిగ్గా గమనించాలి, ప్రతి మనిషిలోనూ, మనం చేసే ప్రతి పనిలోనూ మనతోనే ఆ శ్రీరాముడు ఉంటాడు,
ఉన్నాడు కూడా. ఈ అనంత విశ్వంలో అణువణువునా రామతత్వం నిండిపోయింది. అంతారామమయం ఈ జగమంతారామమయం, అంతారామమయం. తండ్రి మాట జవదాటలేదా? అయితే నీలో రామతత్వముంది. గురువులకు విధేయుడవై ఉన్నావా? రాముడున్నాడు, గురువులకు విధేయుడై ఉన్నాడు. అయితే నీలోనూ రామతత్వముంది. నీలో రామతత్వం ఉందా లేదా ఒక్కసారి పరీక్షించుకో. ప్రతి మానవుడు పరీక్షించుకోవలసినటువంటి సమయమిది. ఆ శ్రీరామచంద్రమూర్తి స్ఫూర్తిగా, ఆయన ఆదర్శంగా తీసుకుని ఈరోజు మనం జీవనం గడపాల్సినటువంటి అవసరముంది. ఏనాడు ధర్మాన్ని విడిచిపెట్టలేదు, ఏ రోజు సత్యాన్ని విడిచిపెట్టలేదు, ఎన్ని కష్టాలు ఎదురైనా వెనకడుగు వేయలేదు, పదవీ వ్యామోహం లేదు, భయం లేదు, అన్నింటినీ ఎదుర్కొన్నాడు. ఈనాటి యువత ఆయన నుంచి తీసుకోవలసినటువంటి ఆదర్శమైనటువంటి లక్షణాలు అవే. ఆ శ్రీరామచంద్రమూర్తి నుంచి మనం నేర్చుకోవలసిన అంశాలు అనేకం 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 ఉన్నాయి. ఎన్ని కష్టాలు? సామాన్య మానవుడిలా జన్మించినటువంటి శ్రీరామునికి వచ్చినటువంటి కష్టాలు నీకున్నాయా? లేవు. శ్రీరాముడు ఎన్నో కష్టాలను అనుభవించాడు, ఎన్నో కష్టాలను ఎదుర్కొన్నాడు. వనవాసం చేశాడు, రాక్షసులతో సంహారం చేశాడు, అన్నింటినీ ఎదుర్కొన్నాడు. ఇలా మనిషి ప్రతి ఒక్కరూ కూడా మానవుడు ఆయన్ని ఆదర్శంగా తీసుకుంటే ఏ కష్టమైతే ఏముంది, ఏ నష్టమైతే ఏముంది, ఏ విఘ్నమైతే ఏముంది, మనకు కలిగేటటువంటి కష్టాలు ఆ రామునికి కలిగినటువంటి కష్టాలతో పోల్చుకుంటే ఎంత చిన్నవి. అవన్నీ ఎదుర్కొన్నారు కాబట్టే, ఆదర్శప్రాయమైనటువంటి జీవనాన్ని గడిపారు కాబట్టే ఈరోజుకి మనం ఆ శ్రీరామచంద్రుణ్ణి ఆదర్శప్రాయుడిగా తీసుకుంటున్నాము. ఇప్పటికీ రామరాజ్యం రావాలని కోరుకుంటున్నాము. ఎవరు మాట్లాడినా రామరాజ్యం అని అంటున్నారు. ఎందుకంటున్నారు? రాముని రాజ్యంలో ప్రతి ఒక్కరూ ఎంతో సంతోషంగా ఉన్నారు, సుఖ సంతోషాలతో జీవించారు, ఎక్కడా దుర్భిక్ష పరిస్థితులు లేవు, సకాలంలో వర్షాలు కురిసేవి, పంటలు పండేవి, ఎవరికి ఏ కష్టమొచ్చినా ఆదుకోవడానికి ప్రభువు ఉన్నాడు, శ్రీరామచంద్ర ప్రభువు ఉన్నాడు. ఎవ్వరికీ ఎటువంటి కష్టం రాకుండా తన పాలనలో తన రాజ్యం సుభిక్షంగా ఉండేలా ఏం చేయాలో అవన్నీ చేసినటువంటి గొప్ప దైవం శ్రీరామచంద్రమూర్తి. కాబట్టి ఈనాటికి మనం ఆ శ్రీరామరాజ్యం రావాలని, అటువంటి రాజ్యంలో మనం ఉండాలని ఈనాటికీ కోరుకుంటున్నాం. యుగాలు దాటిపోయాయి. త్రేతాయుగం ఎక్కడా, ఈనాటి కలియుగం ఎక్కడా? యుగం దాటి మరో యుగం దాటి మరో యుగంలోకి మనం వచ్చినా ఈనాటికి ఆ శ్రీరామచంద్రమూర్తి మాటను పాట రూపంలోనో, మాట రూపంలోనో, పద్యం రూపంలోనో, గద్యం రూపంలోనో, కవిత్వం రూపంలోనో, మన పురాణాల రూపంలోనో, మాటలు పాటలు భజనలు భజనలు కీర్తనలు అన్నింటి రూపంలో, ప్రతి అడుగులో మన ప్రతి అణువులో ఆ శ్రీరామచంద్రమూర్తి ఉండేలా మన జీవనం సాగుతోంది. కాకపోతే మనం గమనించటం లేదు. మీరు సరిగ్గా గమనించండి, కొన్ని లక్షణాలు చెబుతాను. ఆ శ్రీరామచంద్రమూర్తిలో ఉన్నటువంటి లక్షణాలు కొన్ని చెబుతాను. అవి మీలో ఉన్నాయే అంటే ఆ శ్రీరామతత్వం మీలో ఉన్నట్టే లెక్క. తల్లి మాటను శిరసా వహించావా? అయితే నీలో రామతత్వం ఉన్నమాటే. తండ్రి మాట జబదాటలేదా? అయితే నీలో రామతత్వం ఉంది. గురుదేవులకు విధేయుడవై ఉన్నావా? నీలో రామతత్వం ఉంది. స్త్రీల మనోభావాలను గౌరవించావా? అయితే నీలో రామతత్వం ఉంది. తోబుట్టువులతో ఆత్మీయంగా ఉన్నావా? అయితే నీలో రామతత్వం ఉంది. అనుచరులకు ఆలింగనమిచ్చావా? అయితే నీలో రామతత్వం ఉంది. ఒక్క ఆలింగనం, ఒక్క స్పర్శ అన్నది, ఆలింగనం నుంచి వచ్చేటటువంటి అద్భుతమైనటువంటి అనుభూతిని ఎంతమంది ఇస్తున్నారు? మనుషుల మధ్య పైకి నవ్వుతూ కనిపించేటటువంటి మోము మాత్రమే మనం చూస్తున్నాము, కానీ లోపల ఉండేటటువంటి విషాన్ని ఎవరూ దర్శించలేకపోతున్నారు. అసలైన విషయం మన దగ్గర ఉంటే ఈ విషం మనకెందుకు? కాబట్టి ఆలింగనం చేసుకునేటటు సమయంలో స్వచ్ఛమైనటువంటి మనసుతో, మనసులో ఎటువంటి భావభేదాలు లేనటువంటి మనసుతో, నిర్మలమైనటువంటి మనసుతో ఆలింగనం చేసుకుంటే దాని ద్వారా జరిగేటటువంటి అనుభూతి, ఒక గొప్ప అనుభూతి కలుగుతుంది. అటువంటి అనుభూతి నీలో కలిగితే నీలో రామతత్వం ఉన్నట్టే. శరణాగతికి ఆశ్రయమిచ్చావా? శరణను వచ్చిన వాళ్ళనందరినీ కూడా ఆశ్రయమిచ్చినటువంటి వ్యక్తి శ్రీరామచంద్రమూర్తి. అయితే
నువ్వు శరణని నీ దగ్గరికి వచ్చిన వాళ్ళు ఎవరైనా రావచ్చు, నీ మిత్రుడు రావచ్చు, నీ శత్రువు రావచ్చు, బంధువులు రావచ్చు, స్నేహితులు రావచ్చు, లేకపోతే నీకు తెలిసిన ఎవరైనా రావచ్చు, తెలియని వాళ్ళు రావచ్చు, కానీ వారికి నువ్వు ఆశ్రయమిచ్చి నీ నుంచి సహాయం పొందడానికి ఎవరైనా వస్తే, నీ నుంచి లబ్ధి పొందడానికి ఎవరైనా వస్తే వారికి నువ్వు ఆశ్రయమిచ్చావా, వారికి నువ్వు సహాయపడ్డావా, వారికి నువ్వు లబ్ధి చేకూర్చావా? అయితే నీలో ఆ రామతత్వం ఇమిడి ఉంది, నిన్ను నువ్వు ఒక్కసారి పరీక్షించుకో. స్నేహితునికి అభయహస్తమిచ్చావా? నీలో రామతత్వముంది. ధర్మంగా విధులు నిర్వర్తిస్తున్నావా? ఇదే శ్రీరామచంద్రమూర్తి తన జీవిత సారాన్ని అనుభవించినటువంటి జీవితం ద్వారా మనకు నేర్పినటువంటిది. ధర్మాన్ని ఆచరించాలి అని, ధర్మంగా నీ విధులు నువ్వు నిర్వర్తిస్తే నీలో రామతత్వం ఉన్నట్టే. అధర్మాన్ని మట్టి కరిపించావా? అధర్మాన్ని కూడా నువ్వు చూస్తూ ఊరుకోకూడదు. అధర్మం నీ కంటి ముందు జరుగుతున్నప్పుడు పట్టించుకోనట్టు పక్కకు వెళ్ళిపోకూడదు. ఈ అధర్మం వల్ల మరొకరికి నష్టం జరుగుతోందంటే నువ్వు చూస్తూ ఊరుకోకూడదు. నీ బాధ్యతను నువ్వు నిర్వర్తించు అంటే, ఆ బాధ్యతను నువ్వు నిర్వర్తిస్తే నీలో రామతత్వం ఉన్నట్టే. ప్రజా శ్రేయస్సును కోరుకుంటున్నావా? నీ సహచరులందరూ, నీ చుట్టుపక్కల వాళ్ళందరూ, ఈ సమాజం మొత్తం, ఈ రాష్ట్రం మొత్తం, ఈ దేశం మొత్తం సుఖ సంతోషాలతో జీవించాలని, నీలాగే నాలాగే ప్రతి ఒక్కరూ ఆనందంతో జీవించాలని కోరుకునేటటువంటి తత్వం నీలో ఉంటే ఖచ్చితంగా నీలో రామతత్వం ఉన్నట్టే. ప్రజా శ్రేయస్సును కోరుకునేదెవరు? పాలకులు. చాలామంది పాలకులు ప్రజా శ్రేయస్సు కోసమే నేను ఈ రాజకీయాల్లోకి